สวัสดีจ้า แม่น้อยมาช้อปปิ้ง มากินกาแฟนำหมู่นะคะ อยู่ย่านช้อปปิ้ง แม่น้อยได้กางเกงโตหนึ่ง แต่ว่าถ่าหมู่ เพิ่นกำลังย่างออกมาอยู่นะคะ ตรงนี้ก็เป็นแหล่งช้อปปิ้งในเมืองต่างๆ ที่ห่างจากบ้านแม่น้อยมา 11 กิโลนะคะ อันนี้ก็รอหมู่ เดี๋ยวเราจะไปหากินกาแฟ แต่ว่าแม่น้อยนั่งอยู่หน้าร้านกาแฟนะคะตอนนี้ นั่งอยู่หน้าร้านกาแฟนะคะ แต่ว่าไม่รู้จะดื่มกาแฟหรือเปล่า เดี๋ยวรอดูก่อน เพราะว่าหมู่ก็ทั้งหิวข้าวทั้งหยังนะคะ เดี๋ยวเบิ่งก่อนนะคะ กำลังออกมาแล้วค่ะเพื่อน ซื้ออีกแล้ว สรุปเอาใช่ไหมตัวนั้น หรือว่าได้ตัวใหม่ ได้ตัวนั้นใช่ไหม ย่าง สิพาย่างนะคะ ตากฝนทำไมยาย ไม่สบาย หาเรื่องไง เพราะไม่สบายก็โทรไปบอกเขาว่าไม่ไปโรงเรียนไง เก็บกด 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 เก็บอะไรล่ะกด เก็บบัตรมากดนะ ไม่ใช่เก็บกด อีน้อยมึงเอาเสื้อกูไป กูเก็บกด น้อยมึงดูนะเนี่ย ฟ้องมึงออกผ่านยูทูบด้วยนะ เอาเสื้อไป มึงเอาเสื้อมันไปตัวหนึ่ง มันมาซื้อใหม่สามตัวเลยมึง สามตัวเดินปลิวเลยมึง สามตัว 10,000 นะ สามตัว 10,000 บาทนะคะ มึงเอาเสื้อตัวละ 5,000 มันไป มึงกรุณาดูนะ มันกลับมาแก้แค้นคืนรอบนี้ หมดไปหมื่นกว่า มึงเตรียมตัวเลย มึงเข้าไปทำงาน มึงล้างถ้วย หูมึงชาแน่ ส่งคลิปมาให้อีน้อยด้วย เดี๋ยวจะโพสต์ผ่าน มึงเจอแน่ ไอ้น้อยมึงโดนด่า ผ่านยูทูบด้วย กำลังย่างไปอีเกียนะคะ บ้านเฮาเอิ้นอีกิ บ้านอยู่นี่เขาเอิ้นอีเกีย อยู่เมืองไทยก็เอิ้นอีเกีย เดี๋ยวสิไป ไปกินข้าว เดี๋ยวสิไปกินข้าวนี่ ไปกินข้าวกันเด้อพี่น้องเอ้ย ย่างย่างย่าง เดี๋ยวไปฮอดฮ้านกันเด้อค่ะ เดี๋ยวจะถ่ายเบิ่งเทื่อนึงนะคะ เราไปเรามายึกอีกสองตัว ได้ไหม นี่เด้อค่ะ อาหารที่แม่น้อยจะกิน เก่งเนาะ ถ่ายคลิปเมื่อกี้ไม่เปิดกล้อง เอาเลย กินปลาลักนะคะ ปลาลักกับผัก อันนี้ก็จะเป็นไก่ เราไปเรามายึกอีกสองตัว กับมันฝรั่งทอด นางหิวหลาย นางย่านยังบ่อิ่ม นางสั่งสองจาน ถ้านางกินบ่หมดกล่องข้าน้อยฆ่านางแท้ๆ นี่เราจะซิมปลานะคะ นี่คือปลาของเรา ลงมือลงไม้เลยจ้ะ ไม่สนแล้ว หิว รวมตัวรวมใจมากินกาแฟ มันพามากินข้าวเฉย ลุงนี้กูไม่ได้กินข้าวกับไข่เจียวมาก่อนเลย กินข้าวเสร็จแล้วแกก็บอกว่ายายเสร็จยัง เสร็จแล้ว บีบมะนาว แต่ปลาลักเขาน่ากินนะในรูป ฉันเอากระดาษมา เออ เออ เอ้ย มาเด้อพี่น้อง เปล่ามาได้ยังยิงอันยาอันยังงอแงเลย กินไก่นะพระเจ้า ถ้ากินข้างนอกมันก็แพงนะ อีก้ามันก็ถูกแล้ว แซ่บอยู่พี่น้อง อร่อยปะ โอเคอยู่ โอ้ย เมืองไทยอาหารไฮโซนะเนี่ย จานละตั้งหลายร้อย ถ้าเกิดไปกินในร้านอาหารมันแพงกว่านี้ ก็แม่นว่ะ เมืองไทยก็แพง ร้านอีเกียน่ะ เมืองไทยก็จานหนึ่งก็หลายร้อยนะ อันนี้เท่าไหร่ 59 คูณ 4 ไปสิ ค่ะ 200 กว่านะ จานหนึ่ง 200 กว่านะ เขาไปกินกันอ่ะ แต่ถ้าเราไปกินในร้านอาหารไม่ได้นะ ร้านอาหาร ถ้าเป็นร้านอาหารทั่วไป 109 กว่า แต่ของเขาจานใหญ่ ดูหน้าตามีราศีค่ะพี่ ดูมันก็แตกต่าง ดูดีมีราศี จานใหญ่ก็ไม่เท่าไหร่หรอกนะ เพราะว่าไม่ค่อยชอบอาหารฝรั่งเท่าไหร่ แต่ว่ากินได้อยู่ รสชาติใช่ไหม เขาออกได้ไหมยาย เขายังไม่นะ กูเช็ดป่ะ วาชิกุ คุณปู่นั่งไม่ขยับเลย จ๋าแล้ว แล้วพี่ก็นั่งติดกันเลย ในหนังก็แล้วนะ เราจองแล้วทีนี่ เราสิงแล้ว เราบ่ยกดาบเราเด้ กินหน่อยยัง ว่าฉันไม่ได้หิวเก่งเหมือนแกเนาะ ฉันบอกว่าอย่างเดียวก็พอของฉัน ก็ต้องกินด้วยกันนะ อะไรวะ กินข้าวเหนียว กินกาแฟ กินไข่ กินข้าวกับไข่เจียวคลุก กินกับมือมาเมื่อกี้นี่ สุกี้ต้มเมื่อวานยังเหลืออยู่เลย ไปไม่ได้ เราฝั่งโน้นนั่งฝั่งนี้แหละ เคยลุกอีกเทื่อนึงก็เจ้ากินเลย เออ นั่งด้วยกันเถอะ จะได้ไม่ต้องเปลี่ยน พี่ไม่ต้องลุกค่ะ ขยับเก้าอี้มาเฉยๆ พี่ขยับมาเก้าอี้น่ะ เออ แค่นั้นแหละ พอแล้ว หนีบโต๊ะน่ะ ไม่ อีกสองคนกูอิ่มพอดีเลย พี่จะเจ้ากิน กูไปกินแล้วใช่ไหม เออ มันจะประท้วงชีวิตเลยเนี่ย ายได้เรื่อยๆจนร้านปิดอะเนาะ ขับไปกินไก่ซอยพี่น้อง กินซอยคำหนึ่งนะ ไม่ได้ไปหิวมากนะ กิน กิน ซอสมันอันเดียวกันนี่ เออ อันเดียวกัน เวนิซอส อ๋อ ไก่ ไก่ อันเล็กลูกคนเล็กอะชอบกินเนี่ย ว่าจะแซวมันอยู่ มันดูดฝุ่น ฉันเห็นมันดูดฝุ่น แกออนสด ใส่กางเกงในดูดฝุ่น เฮ้ย ดูสวมไข่แล้ว มันอ้วนนะไอ้คนโต ไอ้คนเล็ก อ้วน โดนบังคับ คนโตแห้งสูงอย่างเดียว ได้พ่อสอง นางทำแบบนางงอนใช่ไหม ฉันดูหน้าแก ใคร คนเล็กเหรอ เออ ที่มันดูดฝุ่นตรงโซฟา อย่าไปคุยกับ อย่าเล่นเกม อย่าคุยกับเพื่อนแล้วนะ เอาอีกแล้ว ร้านอิคิยะเนี่ยเป็นร้านที่ใฝ่ฝันอยากจะทำงาน ตั้งแต่ที่มาอยู่ซามิเกะ มาเที่ยวซามิเกะครั้งแรก ทำไมไม่ได้ทำ น้องสาวผัวมาทำอยู่ที่นี่ มันไม่ให้ทำ ตอนแรกตอนมาท่องเที่ยวนะ มันพูดซะดีมานะ ย้ายมาอยู่เดี๋ยวฉันจะฝากมาอิคิยะ อีดอกเอ้ย พอกูย้ายมาจริงๆ มันบอกว่าไงรู้ไหม ทั้งตัวน่ะ เขาผู้ชายมีแต่พวกลามกเกี่ยวกับเบ็ดทำนู่นทำนี่ เดี๋ยวเลยว่ากูมาทำงาน เออ มันมาคิดเรื่องอื่นเลย ใช่ น้ำหมดรอก่อน บรรยากาศพี่น้อง โอเคฮะ เอาแค่นี้แหละ เอาแค่นี้แหละนะ ให้รู้บรรยากาศ เดี๋ยวจะขอกินนั่งเมามอย ตามภาษาก่อนนะคะ ถ้ากูอยากทำจริงๆนะ เดี๋ยวค่อยเจอกันรอบหน้านะจ๊ะ เดี๋ยวเราจะเจอกันรอบหน้า อ้าวนุ่งอ้าว ไม่ใหญ่เท่าไหร่ กระเป๋าใส่โทรศัพท์ได้ เออ อันนั้นมันก็คือหมดละ เสียเงินแล้ว เสียเงินซื้อแล้วมันก็คือ กาแฟเนี่ย ไม่เอา พอแล้ว กินข้าวมา เมื่อกี้ฉันกินข้าวอิ่มแล้วนะ แต่ฉันก็มากินปลากับแกเนี่ย พอถ่ายคลิปให้ชาวบ้านเขาได้ดู อิ่มแล้วนะคะ ส่วนกินกาแฟอีกว่ากินแล้วค่ะ เขาจะไปขึ้นรถ นางงามจะไปดูโทรศัพท์ ก็มี iPhone 6 เขาจะไปเอา iPhone 7 คุณนะคะ ฟังคุณค่ะ ข้ามไปฟังคุณ ต้องขับรถข้ามไปนะคะ รถอยู่ไหนยาย เดินไปอีก เดินไปอีก โอ้ อยู่ตรงเส้นนั่นแหละ เส้นที่รถออกมาเมื่อกี้ ไปหาคน ระวังล้มเด้อ แกกับตานี่ไม่ห่างกันเลยเนาะ คนขับไม่จำที่จอดรถ ไอ้คนนั่งมาต้องจำที่จอดรถให้เหมือนผัวกูเลยว่ะ จอดแล้วนางหาฉันไม่เจอ นางเอาของมาเก็บรถเสร็จหาฉันไม่เจอ มันมีสองประตู นางงง นางเดินหากูครึ่งชั่วโมง มา มา นู่น นู่น รถเราอยู่ฝั่งนู้น นี่เลยทีนี้เลี้ยวขวา ขวา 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 น้อง ขวา ขวาจ้ะ ขวา อากาศหนาว ฝนตก นางเก็บกด นางบ่ได้ซื้อเสื้อผ้า นางซื้อไปแล้ว เขาเอาของนางวันนี้ นางมาหล่อเอาเลยสี่โต ดูไว้นะ ใครเอาเสื้อมันไป แก้แค้น ไม่น้อยได้เสียตัวเดียว ไม่น้อยได้กางเกงมาตัวหนึ่งนะคะ ซื้อกางเกงไว้ใส่ออกไปเรียน มันหนาวแล้ว ซื้อมาได้เป็นตัว เดี๋ยวจะข้ามฝั่งไปทางคุณนะคะ ไหนยาย อ้าว ก็ตรงนี้ไง ไหน รักจากใจนะคะ รักนะจุ๊บจุ๊บ